بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ޝަރަޙަ މި ސިލްސިލާގެ ދަރުސްތަކެއް އަޅުގަނޑުމެން ސްކޫލު ބަންދާ ހަމަޔަށް މިސްކިތުގަ ދެމުން ގޮއްސަވާނެ. އަދި ޗުއްޓީގަ މި ދަރުސްތައް މެދުކެނޑުމަށްފަހުގަ މިރޭ އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް މި ދަރުސްތައް ފެށިގެން މިދަނީ. އަދި މިރޭ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ޝަރަޙާގަ އެންމެ ފަހުން ވާހަކަ ދައްކަމުން ދިޔަ އިސްމުފުޅު ކަމުގަވާ އަލް-ޢަލީމް، މި އިސްމުފުޅާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމުގެ ބަދަލުގަ އަޅުގަނޑު މިރޭ ވާހަކަ ދައްކާލަން ގަސްތުކޮށްފަވަނީ، އަޅުގަނޑުމެން މިހާރު މި ހޭދަކުރަމުންދާ ދުވަސްވަރުގަ އެންމެންގެ ކަންބޮޑުވުން އުފެދިގެން މިއުޅޭ މައްސަލަތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންމެ މީހަކާވެސް ގުޅިފައިވާ އަދި ނުހަނު ކަންބޮޑުވާން ޖެހޭ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނެއްގެ ބޮލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުއްވާފައިވާ މަތިވެރި ޒިންމާއެއްކަމުގަވާ، އަޅުގަނޑުމެންނާ ހަވާލު ކުރައްވާފަ އަޅުގަނޑުމެންގެ ދަރިންގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ ވާހަކަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، ދަރިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަވާލު ކުރައްވާފަ ވަރަށް މަތިވެރި އަމާނާތެއް. އެ ދަރިން ހިމާޔަތްކޮށް ބެލެހެއްޓުމަކީ އެންމެ ފުރަތަމަ އަންނަ އެންމެ އަސާސީކޮށް މައިންބަފައިންގެ ޒިންމާއެއް. އަދި ހަމަ އެއާއެކުގަ އެ ޒިންމާ އެ ފަރާތްތަކުން އަދާކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ ދަރުމަޔާ ސަވާބުހުރި ކަމެއް. އަދި އެ ޒިންމާއިން އެމީހުން ރެކިގަތުމަކީ އެބައިމީހުން އެކަމުގެ ޢުޤޫބާތާއި އެކަމުގެ ވޭން ދުނިޔޭގަވެސް އަދި އުޚްރަވީ ޙަޔާތުގަވެސް އުފުލަން ޖެހޭނެ ކަމެއް. އަދި މުޖްތަމަޢެއްގަ ހަމަ ގައިމުވެސް ކޮންމެ އިންސާނަކުވެސް އުފެދިގެން އަންނަނީ އެއްވެސް ކުށެއް ނެތް މީހެއް ގޮތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަވަނީ، "كل مولود يولد على الفطرة." ކޮންމެ މައުލޫދަކުވެސް، ކޮންމެ އުފަންވާ ކުއްޖަކުވެސް އުފަންވަނީ ފިޠުރަތުގެ ސާފުކަންމަތީގަ. އޭގެ މާނަޔަކީ، އޭނާ ދުނިޔެއަށް އަންނަނީ އެއްވެސް ކުށެއް ނެތް، ﷲ އެގޮތުގެ މައްޗަށް އިންސާނާ ފިޠުރަތު ލައްވާފައިވާ އިސްލާމް ކަމުގެ މަތީގަ ކޮންމެ އިންސާނަކުވެސް ދުނިޔެ އުފަންވަނީ. ﷲ އަށް އީމާންވުމުގެ ފިޠުރަތު ލެވިފައިވާ މީހެއް ގޮތުން. އެ އިންސާނާ، فأبواه يهودانه أو ينصرانه أو يمجسانه، އޭނާގެ މައިންބަފައިންނޭ އޭނާ ޔަހޫދީއަކަށްވެސް އަދި ނަޞާރާއަކަށްވެސް އަދި މަޖޫސީއަކަށްވެސް ހަދަނީ. އެހެންވީމަ ﷲ އަޅުގަނޑުމެންނާ ކޮންމެ އިންސާނަކާވެސް މި ހަވާލު ކުރައްވަނީ ސާފު ޠާހިރު ފުރާނައެއް، މަޢުޞޫމް އިންސާނެއް. އެހެންވީމަ އެ އިންސާނާގެ އެއްވެސް ކުށެއް ނޯންނާނެ. އެ އިންސާނަކަށް މީހަކު ޢަދާވާތްތެރިވާން ޖެހޭ، އެ އިންސާނަކަށް މީހަކު ގެއްލުމެއް ދޭން ޖެހޭ، އިންސާނަކާ މެދު މީހާ ރުޅިއައިސްގެން ވިޔަސް، ގޯސްކޮށް ކަމެއް ކުރަން ޖެހޭ އެއްވެސް ސަބަބެއް ނޯންނާނެ ކުޑަކުދިންނަށް. އެހެންވީމަ އެ މަޢުޞޫމް އިންސާނުން އަޅުގަނޑުމެން ތެރޭގަ ދިރިއުޅެމުންދާ އަޅުގަނޑުމެންގެ އުފަން ދަރިން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެންމެ މަތީ މަޤާމުގެ އެންމެ ލޯބިވާން ޖެހޭ، އެންމެ އިޙްތިރާމާ ޤަދަރު ކުރަން ޖެހޭ، އެންމެ އަޅާލުމާ ހަމްދަރްދީ ލިބެން ޖެހޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ރައްކާތެރިކަމެއް ނެތިއްޔާ، އެވަނީ އެ މުޖްތަމަޢު އިންސާނީ ހައިސިއްޔަތުން އެވަނީ ޚަރާބުވެފަ. އިންސާނުން ދިރިއުޅެން ކަމުނުދާ ތަނެއްކަމުގަ އެތަން އެވަނީ ވެފަ. އެ މުޖްތަމަޢެއްގަ އުޅޭ މަޢުޞޫމު ކުދިންނަށް އެ މުޖްތަމަޢުގަ ރައްކާތެރިކަމެއް ނެތިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ހަމައެކަނި ދައުލަތެއް ނޫން، މުޅި އެ މުޖްތަމަޢުގެ އެންމެން އެވަނީ އަސްލު ހަގީގަތުގަ ފެއިލްވެފަ. ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑުމެން އެއް ނަސްލެއް، އެއް ދީނެއް، އެއް ޢަޤީދާއެއް ޤަބޫލުކުރާ، އެއް އަޚްލާޤިއްޔާތެއް ޤަބޫލުކުރާ ބަޔަކު އަޅުގަނޑުމެން ތެރޭ އުޅެމުންދާއިރު، އަޅުގަނޑުމެންނަށް އިވެމުންދާ ވާހަކަޔަކީ އަދި ވަރަށް މަދު ވާހަކަތަކެއް. ވަންހަނާވެފަ ހުންނަ ކަންކަމަކީ އަދި ވަރަށް ގިނަ ކަންކަމެއް އަސްލު ހަގީގަތުގަ. މި ބާވަތު ކަންކަމަކީ މާ ގިނައިން އެ ކަންކަން ފަޅާއަރާ ކަންކަމެއް ނޫން، އެ ވާހަކަ ދެކެވޭ ކަންތައްތަކެއް ނޫން. ވަރަށް ގިނަ ފަހަރަށް މިހެން ކަމެއް ފަޅާއަރައިގެން އެ ވާހަކަ ދެކެވޭ. އެއާ ގުޅިފަ ހުންނަ އެތައް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ. އެހެންވީމަ ދަރިން ހިމާޔަތްކުރުން އެއީ އެންމެ ފުރަތަމަ އަންނަ މައިންބަފައިންގެ ޒިންމާއެއްކަމުގަ ވީ ހިނދުގަ، މިއަދު އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ އެ މައިންބަފައިންގެ ތެރެއިން އެ ދަރިން ހިމާޔަތްކުރަން ހަވާލުކުރެވިފައިވާ އަތްތަކުން އެ ދަރިންގެ އިއްފަތާ ކަރާމަތަށް އަރައިގަނެ ވާހަކަ. މީ އެމީހުން ހިމާޔަތްކުރަން ތިބި އަޅުގަނޑުމެންގެ ހާލަތު. ކިހާ ހިތާމަވެރި ކަމެއްތޯ؟ މި ކަމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލާ، އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލާ ގުޅި ލާމެހިފަ. ޖާހިލީ ޒަމާނުގަ ޚާއްޞަކޮށް އަންހެން ދަރިންނާ މެދުގަ ދެކެވެމުން ދިޔަ އެއީ ބޮޑު މުޞީބާތެއްކަން، އަދި ލަދެއްކަމުގަ، ހުތުރެއްކަމުގަ. އެހެން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަ ބަޔާން ކުރާފަ، وَإِذَا بُشِّرَ أَحَدُهُم بِالْأُنثَىٰ ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ. އެބައިމީހުންނަށް އަންހެން ދަރިއެއްގެ ޚަބަރު ދެވިއްޖެ، އަންހެން ދަރިޔަކު ލިބިއްޖެ ކަމުގެ ޚަބަރު ދެވިއްޖެޔާ، ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ. އޭނަގެ މޫނު ކަޅުވެގެންދޭ، ހުތުރުވެގެންދޭ، ކަންބޮޑުވެ، މޫނު އަނދިރިވެގެންދޭ. އޭނާޔަށް މިލިބުނު ޚަބަރުގެ ނުބައިކަން. مِنْ سُوءِ مَا بُشِّرَ بِهِ. އޭނައަށް އެ ލިބުނު ޚަބަރުގެ ނުބައިކަމުން އޭނާ ލަދުން މީހުންގެ ކުރިމައްޗަށް ނިކުންނަން ނުކެރި ހުރޭ. أَيُمْسِكُهُ عَلَىٰ هُونٍ أَمْ يَدُسُّهُ فِي التُّرَابِ أَلَا سَاءَ مَا يَحْكُمُونَ. އޭނާ ފަސްގަނޑު ތެރެއަށް ގަންބާލާ އޭނާ ވަޅުލާނީތޯ؟ ނޫނިއްޔާމު އެ ނިކަމެތިކަމާއެއްކޮށް އޭނާ، އެ ލަދުވެތިކަމާއެއްކޮށް އޭނާ ދުނިޔޭގަ ބަހައްޓާނީތޯ؟ أَلَا سَاءَ مَا يَحْكُمُونَ. އެބައިމީހުން އެ ކުރާ ޙުކުމް ހާދަހާ ނުބައިވެގެންވޭ. އެއީ ﷲ ދެއްވި އިންސާނެއް، ކަރާމާތްތެރި މަތިވެރި އިންސާނެއް، އިންސާނީ ހައިސިއްޔަތުން ހަމަ ވަރަށް މާތް މަތިވެރި މީހެއް އެ އަންހެން މީހާ. ތަޤްވާގެ ފަރަގު ﷲ ޙަޟްރަތުގަ ދެ ޖިންސުގެ ތަފާތަކީ. އެކަލާނގެ ޙަޟްރަތުގަ ތަޤްވާވެރި މީހެއް މާތް މީހެއް. އެހެންވެ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންކަމާމެދު ސުވާލު ކުރައްވާ ކަންތައްތައް ތެރޭގަ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ. ދިރިހުއްޓާ ވަޅުލެވުނު އަންހެން ކުއްޖާޔާ މެދު ސުވާލު ކުރެވޭނެ ދުވަހު، بِأَيِّ ذَنبٍ قُتِلَتْ. ކޮން ކުށެއް އޮވެގެންތޯ އޭނާ ގަތުލުކޮށްލެވުނީ؟ އެމީހުން އެމީހުންގެ ދަރިން އަތުން ގަތުލު ކުރަމުން ދިޔަ. މިއަދު އަޅުގަނޑުމެން އެއީ ބުދަށް އަޅުކަން ކުރި މީހުން އެއީ. އެއީ ޖާހިލިއްޔަ ޒަމާނުގެ މީހުން އެއީ. އެކަމް ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް އެ މުޖްތަމަޢުތަކުގަ އެމީހުން އެމީހުންގެ އުފަން ދަރިންގެ ޢިއްފަތާ ކަރާމަތަށް އަރައިގެން ވާހަކައެއް ނުދައްކާ. އެމީހުންގެ ދަރިން ދިރިތިއްބާ ވަޅުލަމުން ދިޔައީ ވެސް އެ ދަރިންގެ ފަރާތުން ހުތުރެއް އައިސްދާނެތީ. އެ ދަރިން ކުރާ ކަމެއްގެ ސަބަބުން، އެ ދަރިން އަޚްލާޤިއްޔާތުން ބޭރު، އެ ދަރިން ހިންގާ ފާޙިޝް ޢަމަލެއްގެ ސަބަބުން އެމީހުންނަށް ހުތުރެއް އައިސްދާނެތީ އެ ދަރިން މަރަމުން ދިޔައީ އެމީހުން. މިއަދު އަޅުގަނޑުމެން މިދެންނެވި ޖާހިލީ ޒަމާނުގަ ވެސް އަޅުގަނޑު ހަމަ ގައިމުވެސް ތާރީޚު ތެރެއިން އަޅުގަނޑު ނުދެކެން ޖާހިލީ ޒަމާނުގަ ވެސް އެމީހުންގެ ދަރިންގެ ޢިއްފަތަށް އެމީހުން ބަފައިން އަރައިގަން ވާހަކައެއް އަޑެއް ނާހަން. އެއީ އިންސާނީ ފިޠުރަތެއް ނޫން އެއީ. އެކަމް މިއަދު އަޅުގަނޑުމެން އިސްލާމު ގޮތުގަ ތިބެގެން، އިސްލާމުގެ ނަމުގަ ތިބެގެން މި ފާޙިޝް ވިޔާނުދާ ކަންތައްތައް މި ކުރަނީ. ޖާހިލީ ޒަމާނުގަ ނީވޭ ވަރުގެ ބޮޑެތި ފާސިދު ޢަމަލުތައް ވާހަކަ މިދައްކަނީ. وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ. ކޮން ފާފަޔަކާ ހުރެތޯ އޭނާ ގަތުލު ކުރެވުނީ ސުވާލު ކުރެވޭނެ. ކޮބާތޯ އޭނާގެ ކުށަކީ، ކޮބާތޯ އޭނާގެ ހިނގި ޖަރީމާއަކީ؟ އެ ސުވާލު ނުކުރެވޭނެތޯ؟ އޭނާގެ ކޮން ޖަރީމާ، ކޮން ކުށެއް އޮވެގެންތޯ އޭނާގެ ޢިއްފަތާ ކަރާމަތް ނަގާލެވުނީ؟ އޭނާގެ ޙަޔާތާ މެދުގަ އޭނާގެ އެއްވެސް ކުށެއް ނެތި އޭނާ މެދު ހިންގުނު ޖަރީމާއަކާ މެދު ސުވާލު ކުރޭ ދުވަހު މައިމީހާޔާ ބަފާމީހާ ސުވާލު ނުކުރެވޭނެތޯ، އޭނާ ކޮން ކުށެއް އޮވެގެންތޯ އޭނާގެ ޢިއްފަތާ ކަރާމަތަށް އަރައިގަނެވުނީ؟ އެއީ އެ އަތަކުން އެ ޙިމާޔަތް ކުރަންޖެހޭ އަތް އެއީ. އެއީ އެ ދަރިއެއްގެ ޙިމާޔަތުގަ އޭނާގެ ނަފްސު ޤުރުބާން ކުރަންޖެހޭ ނަފްސު އެއީ. އެއީ އެ ދަރިއެއްގެ ހިމާޔަތުގަ އޭނާގެ ޖާނާއި މާލު ޤުރުބާން ކުރަން ޖެހޭ މީހާއޭ. އޭނާގެ އަބުރާ ޢިއްޒަތުގެ ހިމާޔަތުގަ އޭނައަށް ލިބިފާ ހުރި ހުރިހާ އެއްޗެއް ޤުރުބާން ކުރަން ޖެހޭ މީހާގެ އަތުން އެފަދަ ޖަރީމާއެއް ހިންގީމަ އެއީ އިންތިހާއެއް. ހަގީގަތުގައި އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާން ޖެހޭ މައްސަލައެއް މި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ވާހަކަޔަކީ ހައްލެއް ހޯދަން ޖެހޭ މައްސަލައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ އަޅުގަނޑުމެން ވާހަކަ ވަރަށް ދެއްކޭ. ވާހަކަ ވަރަށް ދެއްކޭ. ކޮންމެ ވާހަކައެއްވެސް އެއް ވާހަކައެއްވުރެ އަނެއް ވާހަކައެއް މާ ބޮޑަށް ދައްކަން ޖެހޭ ވަރަށް ކޮންމެ ފަހަރަކުވެސް މައްސަލަ އައިމަ ވާހަކަ ދެއްކެނީ. އެހެންނަމަވެސް ދުވަސްކޮޅެއް ވާއިރު އަނެއްކާވެސް އެ މައްސަލަ ކަންކަން އޮބިގެންދަނީ. މީގެ ކުރިން ހިނގާފަ ހުރި ހާދިސާތައް އަޅުގަނޑުމެން މުޅި ރާއްޖެ ގުގުމާލި ނުރައްކާތެރި ހާދިސާތައް، ކުޑަކުޑަ ކުދިން އެމީހުންގެ މާތް އަތުން މަރުވެދިޔަ ހާދިސާތައް، އަދިވެސް މައްސަލަތައް ހުރި ހުރިގޮތް ހުއްޓާ ހަމަ އަނެއްކާވެސް މައްސަލަތައް މި ހިނގަނީ. މައްސަލައެއް ހިނގާން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންގެ އިހުމާލު މީގެ އެބައޮތް. ޤުރުބާންވެ، އަނިޔާ ލިބި ހަލާކުވަމުން ދަނީ މައުސޫމް ކުދިން. އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް މީ އެކަންކަން ހައްލު ކުރުމަށް ހަގީގަތުގަސް. ޚާއްޞަކޮށް އަންހެން ދަރިން ބަލަހައްޓަން ޖެހޭ. ޚާއްޞަކޮށް އަންހެން ދަރިން ބަލަހައްޓަން ޖެހޭ. ފިރިހެން ދަރިންނަށް މާ ބޮޑު. އެމީހުންނަކީ އަޅާލަން ޖެހޭ، އޯގާތެރިވެ، ހުރިހާ ދަރިންނަސް އަޅާލަން ޖެހޭ. ނަމަވެސް ޚާއްޞަކޮށް އަންހެން ދަރިން ބަލާ ހިމާޔަތްކޮށް ރައްކާތެރި ކުރަން ޖެހޭ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަރިންގެ ތަރުބިޔަތަށް ވާހަކަ ދެއްކެވި އެތައް ބައިވަރު ޙަދީޘްތަކެއް ބަޔާން ކުރެއްވިއިރު، ޚާއްޞަކޮށް އަންހެން ދަރިންގެ ތަރުބިޔަތުގެ ވާހަކަ އެތައް ބައިވަރު ޙަދީޘްތަކެއް ބަޔާން ކުރައްވާފަ. އެ ކަނބަލުންނަށް އަންހެން ދަރިން ޚާއްޞަ ކުރައްވާފަ ވަނީ، ވަރަށް ގިނަ ފަހަރަށް ބައެއް މުޖްތަމަޢުތަކުގަ އެ އަންހެން ދަރިންނާ މެދުގަ ތަންކޮޅެއް ބޭއިޙްތިރާމުކޮށް ދެކެވޭތީ، އަދި އެ ކަނބަލުންނަކީ އުފެދުމުގައިވެސް ފިޠުރަތުގައިވެސް ކަންކަމާ ކުރިމަތިލުމާ އެބާވަތުގެ ބާރުގަދަ ފަރާތްތަކުގެ އަތްދަށުގަ ވަރަށް ގިނަ ފަހަރަށް އަނިޔާ ލިބުމުގެ މަގުމަތީގަ އުޅެންޖެހޭ ޙާލަތްތައް އަންނާތީ، އެ ކަނބަލުންގެ ރައްކާތެރިކަމާ، އެ ދަރިންގެ ޙިމާޔަތާ ރައްކާތެރިކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާރު އަޅުއްވާފައި ފިރިހެން ދަރިންނަށްވުރެ މާ ބޮޑަށް. އެތައް ބައިވަރު ޙަދީޘްތަކެއް އެބަހުރި. ޢަބްދުﷲ ބިން ޢައްބާސްގެ ފަރާތްޕުޅުން ރިވާޔަތް އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، من ولدت له ابنة، އަންހެން ދަރިޔަކު މީހަކަށް ލިބިފަ، فلم يئدها، އެ ދަރި ދިރިހުއްޓާ ވަޅުނުލާ، އެ ކުރީ ޒަމާނުގެ ވަޅުލި ދިރިހުއްޓާ، ކުރިން އިސްވެދިޔަ އާޔަތުގަ ބަޔާން ކުރި ފަދައިން. ولم يهنها، އެ ދަރިއަށް އެއްވެސް ކަހަލަ އިހާނަތްތެރި ޢަމަލެއް ނުކޮށް. ولم يؤثر ولده عليها، އަދި އޭނާގެ ފިރިހެން ދަރިން އެ އަންހެން ދަރިފުޅުގެ މައްޗަށް އިސްކަމެއް ނުދީ. އޭގެ މާނައަކީ ފިރިހެން ދަރިންނާ އަންހެން ދަރިން ހަމަ އެއް ހަމައެއްގަ އެއް އުސޫލަކުން ޢަދުލުވެރިކަމާއެކު ބަލާ ބޮޑުކޮށްފިޔާ. ކުރީގަ އޮންނަނީ ފިރިހެން ދަރިންނަށް އިސްކަން ދިނުމުގެ އުސޫލު. ފިރިހެން ދަރިއަކު ލިބިއްޖާމަ އޭނާގެ ބާރު، އޭނާ ފަޚުރުވެރިވޭ، ތިމަންނަގެ މިތަން ފިރިހެން ދަރިން ތިބޭނެ. އެއީ އޭރު އޮންނަނީ ތަޅާފޮޅުމާ، ހަނގުރާމަޔާ، ބެއްދުމާ، އެކަމަށް އެންމެ އެހީތެރިވާ ބަޔަކީ ފިރިހެން ކުދިން ކަމަށްވާތީ، ފިރިހެން ދަރިން ލިބުނީމަ އޭނާގެ ބާރު ދައްކާލެވޭ، ގަދަފަދަކަން ދެއްކޭ. އަންހެން ކުދިންނަކީ އެ ގަދަފަދަކަން އޮންނަ ބަޔަކަށް ނުވާތީ، އެމީހުންނާ މެދު ދެކެވެން ނިކަމެތި. މީހަކަށް އަންހެން ދަރިޔަކު ލިބި، ޖާހިލީ ޒަމާނުގެ ހޭދާހެން އޭނާ ވަޅުނުލާ، މަރާނުލާ، އިހާނެތިކޮށް ނެތި، އަދި އޭނާގެ ފިރިހެން ދަރިންގެ މައްޗަށް، ފިރިހެން ދަރިން އަންހެން ދަރިޔާގެ މައްޗަށް އިސްކަން ނުދީ، ބަލާ ބޮޑުކޮށްފި ކަމުގަ ވާނަމަ، أدخله الله بها الجنة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންހެން ދަރިޔާގެ ފަރާތުން، އެ އަންހެން ދަރިޔަށް އިޙްސާންތެރިވީތީ، ﷲ އެމީހަކު ސުވަރުގެ ވައްދަވާނެ. މި މާނާގެ އެތައް ބައިވަރު ރިވާޔަތްތަކެއް އައިސްފަ. މި ޙަދީޘުންނާ ކުރިން އިސްވެ ބަޔާންވެދިޔަ އާޔަތުން ދޭހަކޮށްދެނީ، ކުރީ ޒަމާނުގަ އަންހެނުން ކުދިންނާ މެދު ދެކެވުނު ނުބައި ގޮތް. އެއީ މިތާނގަ އެ ދަރިން ވަޅުނުލާ ވާހަކަ އައިސް. ވަރަށް ނުލާފި މީހާ އެ ޒަމާނުގަ ވަޅުލަނީ. ދިރިތިއްބާ ވަޅުލަނީ. އެމީހުންގެ ބަފައިންގެ އަތުން ވަޅުލަނީ. އެއީ ޖާހިލިއްޔަތު. އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، من عال جاريتين، ދެ އަންހެން ކުދިން ބަލާ ބޮޑުކޮށްފި މީހަކު، حتى تبلغا، އެ ދެ ދަރިން ބާލިޣު ވެއްޖައުމަށްދާން. جاء يوم القيامة، ޤިޔާމަތް ދުވަހު އޭނާ އަންނާނީ، أنا وهو، وضم أصابعه، ޤިޔާމަތް ދުވަހު އޭނާ އަންނާނީ ތިމަން ކަލޭގެފާނާ މިފަދައިން. އޭގެ މާނައަކީ ޤިޔާމަތް މަޙްޝަރު ކުރެވޭ ދުވަހު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ އެކަލޭގެފާނުގެ އަރިހުގަ އޭނާ މަޙްޝަރު ކުރެވޭނެ. މީ ކުޑަކަމެއްތޯ؟ ނަބިއްޔުންނާ ރަސޫލު ބޭކަލުންގެ އެންމެ މަތީ ދަރަޖާގަ ހުންނަވާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނުގެ މަޖިލީހުގެ އެކަލޭގެފާނަކަށް ވުމަކީ ވަރަށް މަތިވެރި ޝަރަފެއް. އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގޭގެ ދަރަޖަތައް ބަޔާންކޮށްދެއްވި. އުޑުން މި ތަރިތައް މަތިން މި ފެންނަހެން ސުވަރުގޭގެ ދަރަޖަތައް ފެންނާނެ، އެއްބަޔަކު އަނެއްބައެއްގެ ދަރަޖަ މަތިން ފެންނާނެ. އެހިނދު އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި، މަތިން އެ ފެންނަނީ ރަސޫލު ބޭކަލުންގެ ދަރަޖައެއް؟ ޙަދީޘް ކުރެއްވީ ނޫނެކޭ. އެވެސް ހަމަ އީމާނުގެ އަހުލުވެރިންގެ ތެރެއިން ޞާލިޙު ތަޤްވާވެރި މީސްމީހުންގެ ދަރަޖައެއް. އެހެންވީމާ، އަންހެން ދަރިން ލިބި، އެ އަންހެން ދަރިން ރިވެތި ގޮތުގަ ބަލާ ބޮޑުކޮށް ތަރުބިޔަތުކޮށް އެ ދަރިންނަށް އިޙްސާންތެރިވެ، އެ ދަރިން މި ނުބައި ކަންތަކާ ނުރައްކާތެރި ކަންކަމުން ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ބަލާ ބޮޑުކޮށްފިއްޔާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ތިބާ މަޙްޝަރު ކުރެވޭނެ. އެއްނޫންތޯ އަޅުގަނޑު ކުރަންވީ މަސައްކަތަކީ؟ އެހެން އަންހެން ދަރިޔަކު ލިބިއްޖާ މީގެ މާނަޔަކީ ތިބާޔަށް އެ ދަރިޔަކަށް އިޙްސާންތެރިވެގެން، އެކަލޭގެފާނުގެ އަރިހުގަ މަޙްޝަރު ކުރެވުމުގެ ފުރުޞަތު ލިބެން. ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އެ ދަރިން އަންހެން ދަރިންނާ މެދުގަ އޮތް ރައްކާތެރިކަމާ އިޙްސާންތެރިކަމުގެ ޝުޢޫރެއް ނެތް ނަމަ، އެހެން ޙަދީޘެއް ނުކުރައްވާ. ކާކުތޯ މުސްލިމުންގެ ތެރެއިން ބޭނުން ނުވާނީ އެކަލޭގެފާނާ އެއްކޮށް މަޙްޝަރު ކުރެވެން؟ އެ ނުރައްކާތެރި ދުވަހުގަ އެކަލޭގެފާނު އަރިހުގަ ހުންނަން ކާކުތޯ ބޭނުން ނުވާނީ؟ ބޭނުންވާ މީހާ އޭނާގެ އަންހެން ދަރިންނަށް އިޙްސާންތެރިވާންޖެހޭ. މިގޮތަށް މި ފަޟާއިލް، މި މާތްކަން ފިރިހެން ދަރިންނާ ބެހޭ ގޮތުން ޚާއްޞަކޮށް އައިސްއެއް ނުވޭ. އޭގެ މާނައަކީ ފިރިހެން ދަރިން ބަލާ ބޮޑުކުރުން އެއީ ސަވާބު ލިބޭނެ ކަމެކޭ ނޫން. އެހެންނަމަވެސް، މި އުސްލޫބުން ބަޔާން ކުރައްވާފަވަނީ އަންހެން ދަރިންގެ ވާހަކަ. އަނެއްކާ މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެ އަންހެން ދަރިންނޭ ބަޔާން ކުރާފަ އޮތީ ކޮންމެހެން އަދަދު ޚާއްޞަ ކުރައްވާކަށް ނޫން. ދޭއްވިޔަސް ތިނެއްވިޔަސް އެކެއްވިޔަސް ނުކްތާއަކީ އެ ދަރިންނަށް ހެޔޮކޮށް ބަލާ ހެޔޮކޮށް ހިތުން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް އެއްދުވަހުގަ އަންހެނަކު އައި ދެ އަންހެން ކުދިން ގޮވައި. އޭނައަކީ ފަޤީރު އަންހެނެއް އައިސް އެކަމަނާގެ އަރިހުގަ ސަލާން ޖަހަން ކާއެއްޗެއް ހޯދުމަށް. އެކަމަނާގެ އަތްޕުޅުގަ ނެތް ދޭނެ އެއްޗެއް. އެކަމަނާ ހޯދި ހޯދުމުން އެކަމަނާގެ ގެއިން ފެނުނީ ކަދުރު. ކަދުރެއް. އެންމެ ކަދުރެއް. ދެން އެ އެއްޗެއް އެ އަންހެން މީހާ އެކަމަނާ ދެއްވަން. ދެއްވީމާ އެ ކަދުރު ދެފަޅިއެއް އަންހެން މީހާ ފަޅާލާ. ދެފަޅި ފަޅާލާފަ ދެ ކުދިންނަށް ކޮންމެ ކުއްޖަކު ކަދުރެއްގެ ފަޅިއެއް މިދިނީ. ދިނީމާ ކޮންމެ ކުއްޖަކު ފަޅިއެއް ދިން އޭނަ ނުކައި، އޭނަސް ބަނޑުހައި ހުރި. އެކަމަކު އެ ދަރިންގެ މައްޗަށް އޭނަ އިސްކަން ދިނީ އެ ހާލަތުގަވެސް. ކޮންމެ ކުއްޖަކު ކަދުރު ފަޅިއެއް މި. ދެން ވިދާޅުވަނީ، ތިމަން ކަމަނާ ތެދުވެ ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގެން އެކަލޭގެފާނު އަރިހުގަ އެ ވާހަކަ ދެއްކެވީމާ ޙަދީޘް ކުރެއްވީ، من ابتلي من هذه البنات بشيء كن له سترا من النار. رواه البخاري. އަންހެން ދަރިންގެ ތެރެއިން ދަރިޔަކު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ދަރިފުޅަށް ރައްކާތެރިވެ، އެ ދަރިފުޅު ތަރުބިއްޔަތު ކުރުމުގަ ހެޔޮކޮށް، އެ ދަރިން ބަލާ ބޮޑުކޮށްފި ކަމުގަ ވާނަމަ، كن له حجابا من النار، އެ ކަނބަލުން ވާނެޔޭ، އެ ދަރިން ވާނެޔޭ، ނަރަކަޔާ އޭނާ ދޭތެރޭގަ ވާ ޙިޖާބެއް ކަމުގަ، ހުރަހެއް ކަމުގަ. ނަރަކައިން އޭނާ ސަލާމަތް ކުރާ ބައެއް ކަމުގަ އެ އަންހެން ދަރިން ވާނެ. ކުރީ ޙަދީޘްގަ ބަޔާން ކުރެއްވި ތިމަންކަލޭފާނާ އެއްކޮށް މަޙްޝަރު ކުރެވޭނެ މީހުން. މިފަދައިން އޭގެ މާނައަކީ ޖެހިޖެހިގެން ތިމަންކަލޭފާނު އަރިހު ކައިރި މަޙްޝަރު ކުރެވޭނެ މީހުން. ޔަތީމު ކުދިންގެ ވާހަކަ ޙަދީޘް ކުރޭ މިހެން ނޫންތަ؟ أنا وكافل اليتيم هكذا، ތިމަންކަލޭގެފާނާ، كهاتين، ތިމަންކަލޭގެފާނާ ޔަތީމު ކުދިން ބަލަހައްޓާ މީހާ ވާނީ ޤިޔާމަތްދުވަހު މިފަދައިންނޭ ޙަދީޘް ކުރޭ. ނުވަތަ އަންހެން ދަރިން ވާހަކަ ޙަދީޘް ކުރޭ. ޔަތީމުންގެ ކަންކަން ބެލެހެއްޓުމުގެ މާތްކަން އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ. ހަމަ އަންހެން ދަރިންނަކީ ޚާއްޞަކޮށް އެ ދަރިން ބަލާ ބޮޑުކުރުން އިޙްސާންތެރިވާން ޖެހޭ. އަނަސްގެފާނުގެ ރިވާޔަތުގައި އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރި، من عال ابنتين أو ثلاثا أو أختين أو ثلاثا حتى يبن أو يموت عنهن كنت أنا وهو في الجنة كهاتين وأشار بإصبعه الوسطى والتي تليها. ޙަދީޘް ކުރެއްވީ ދެ އަންހެން ދަރިން ނުވަތަ ތިން އަންހެން ދަރިން. ابنتين أو ثلاثا. ދެ އަންހެން ދަރިން ނުވަތަ ތިން އަންހެން ދަރިން ނުވަތަ ދެ އުޚްތުން. އޭނާގެ އެއްބަނޑު އެއްބަފާ ނުވަތަ އެއްބަފާ ނުވަތަ އެއްބަނޑު ދެ އަންހެން ކުދިން. ނޫނީ ތިން އަންހެން ކުދިން. ދަރިންނެއް ނޫން، އޭނާގެ އެއްބަނޑު އެއްބަފާ ކުދިން، އުޚްތުން. ބަލާ ބޮޑުކޮށްފި ކަމުގަ ވާނަމަ، حتى يبن، އެކަނބަލުން ކައިވެނިކޮށްފުމަށްދާން. އެ ނުކްތާއަކީ މީގަ ކޮންމެ އުމުރެއް ނޫން މުހިއްމީ އެ ކުދިން ބަލާ ބޮޑުކޮށް އެ ކުދިންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދޭނެ އެހެން ފަރާތެއްގެ އަތްމައްޗަށް އެ ކުދިން ދަންދެން. އެއީ ކައިވެނިކޮށް ފިރިޔަކާ ހަވާލުވާ ހިސާބުން ފެށިގެން އެ ކުދިން ކަންކަން ބެލެހެއްޓުން އެ ފިރިމީހާ ހަވާލުވާ. އެކަމަ ހިސާބުން ފެށިގެން ވެސް ބައްޕަމެންގެ ޒިންމާއެއް ނުވެއްދާނެ. އެމީހުން ކަންކަން ބަލަހައްޓަން ޖެހޭނެ. އެމީހުންނަށް ލިބޭ އަނިޔާތަކުން ސަލާމަތްކުރުން ބައްޕަ ހުންނަން ޖެހޭނެ. އެއީ އޭނަގެ ޒިންމާއެއް. ޙަދީޘް ކުރައްވަނީ، ނުވަތަ އެމީހުން ބަލަހައްޓަން ހުއްޓާ އޭނާ މަރުވެއްޖައުމަށްދާންތަ؟ އޭނާ ހުރީ އެމީހުން ބެލެހެއްޓުމުގަ އޭނާ މަރުވެއްޖައުމަށްދާންތަ؟ ނޫނީ އެކަނބަލުން ކައިވެނިކޮށްފުމަށްދާންތަ؟ أنا وهو في الجنة كهاتين. ތިމަންކަލޭގެފާނާ އެމީހަކާ ސުވަރުގޭގަ ވާނީ މިފަދައިން. وأشار بإصبعه الوسطى والتي تليها. އެކަލޭގެފާނުގެ މެދުވާ އިނގިއްޔާއި، އެއާ ޖެހިގެން އިނގިއްޔާ ދެ އިނގިލިން އިޝާރާތް ކުރެއްވި މިހެންނޭ ތިމަންކަލޭގެފާނާ އެއްކޮށް ސުވަރުގޭގަ މިފަދައިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ އެންމެ މާތް އިންސާނާ ﷲ އުފެއްދި. އެއީ ﷲގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި މަޤާމު ސުވަރުގޭގަ ލިބޭނެ މީހެއް. ތިމަންކަލޭގެފާނާ އެއްކޮށް ސުވަރުގޭގަ މިފަދަ. ދެން ކޮބާ ތިވަރު މާތް މަތިވެރިކަމެއް؟ އަޅުގަނޑުމެން އެ މާތް މަތިވެރިކަން އޮއްވާ އަޅުގަނޑުމެންގެ ބައެއް މީހުން އެކުދިންނަށް ޚިޔާނާތްތެރިވަނީ، އެކުދިންނަށް އެމީހުން ގާތުން އަނިޔާކުރަނީ. ދަރުމަޔާ ސަވާބު ހޯދުމުގެ މަގަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަ. ޢުޤްބާ ބުނު ޢާމިރުގެ ރިވާޔަތުގައި އައިސްފަވޭ، من كان له ثلاث بنات فصبر عليهن وأطعمهن وسقاهن من جدته، وسقاهن وكساهن من جدته كن له حجابا من النار يوم القيامة. މީހެއްގެ ތިން އަންހެން ދަރިން ތިބެފައި، އަންހެން ދަރިންނާ މެދު ކެތްތެރިވެ، އޭގެ މާނަޔަކީ އެ ކަނބަލުންނާ ބެލެހެއްޓުމުގަ ދިމާވާ އުނދަގޫތަކާ އެ ކަންކަމަށް ކެތްތެރިކަމާ އެކުގަ ވެސް ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، وأطعمهن، އަދި ކަނބަލުންނަށް ކާންދީ، ބޯންދީ، وكساهن من جدته، ދެން އޭނާގެ މަސައްކަތުން އެމީހުންނަށް އޮރިޔާން ނިވާކުރަން ހެދުން ހޯދާދީ ބަލަހައްޓާ ހަދާފި ކަމުގަ ވާނަމަ، كن له حجابا من النار يوم القيامة، އެކުދިން ވާނެ ޤިޔާމަތްދުވަހު ނަރަކައިން އޭނާ ސަލާމަތްކުރާ ބައެއްކަމުގަ، ޙިޖާބެއްކަމުގަ އެކުދިން ވާނެ. ކުރިން އެއްސެދި ރިވާޔަތުގަ އައިސްފަ. މި މާނާގައި އެތައް ބައި ރިވާޔަތެއް އައިސް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތާނގެ ބަޔާން ކުރައްވަނީ ކޮންމެ އަދަދެއް ނޫން. އެއީ ރިވާޔަތުގަ އައިސް، އަބޫ ސަޢީދު އަލް-ޚުދްރީ ރިވާޔަތުގަ އައިސްފަވޭ، من كان له ثلاث بنات، ތިން އަންހެން ކުދިން ލިބެފަ، أو ثلاث أخوات، ނުވަތަ ތިން އުޚްތުން ތިބެފަ، أو ابنتان أو أختان، ނުވަތަ ދެ އަންހެން ކުދިން، ނުވަތަ ދެ އުޚްތުން ތިބެފަ، فأحسن صحبتهن، އެ ކަނބަލުންނަށް ހެޔޮކޮށް ހިތާފި ނަމަ، واتقى الله فيهن، އެ ކަނބަލުންނާ މެދުގަ ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެއްޖެ ނަމަ، މާނަ އެކަނބަލުން ހައްގުތައް ހެޔޮގޮތުގަ އަދާކޮށްފި ނަމަ، فله الجنة، އޭނާޔަށް ސުވަރުގެ ލިބޭނެ. އޭނާޔަށް ސުވަރުގެ ލިބޭނެ. މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ އެ ބަޔާން ކުރައްވަނީ އެއީ ފަހަރެއްގަވެސް އަދަދު ލާޒިމް ކުރާކަށް ނޫން. އެއީ މިގޮތަށް ހަމަ ބަޔާން ކުރެއްވި އެހެން ރިވާޔަތެއްގަ، އެއީ ޖާބިރުގެފާނުގެ ރިވާޔަތުގަ އައިސް، من كان له ثلاث بنات يؤدبهن ويرحمهن، އެ ކަނބަލުންނަށް އަދަބު ދަސްކޮށްދީ، އޭގެ މާނަޔަކީ އަޚުލާގާ ސުލޫކު ދަސްކޮށްދީ، ހެޔޮ ތަރބިޔަތުން ތަރބިޔަތުކޮށް، ويرحمهن، އެ ކަނބަލުންނަށް ރަޙުމްކޮށް އޯގާތެރި، ويكفلهن، އެ ކަނބަލުން ކަންކަން ހެޔޮގޮތުގަ ބަލަހައްޓާ، وجبت له الجنة، އެފަދަ ކަންތައް ކޮށްފި މީހާގެ މައްޗަށް ސުވަރުގެ ވާޖިބު ވެއްޖެކަން ކަށަވަރޭ. قيل يا رسول الله، ދެންނެވުނެ ﷲ ރަސޫލާއޭ، فإن كانتا اثنتين، ދެމީހުން ވިޔަސް، މާނައަކީ ދެ ކުދިން ވިޔަސް، އެ މިތާނގަ ޙަދީޘްގަ މިއޮތީ ثلاث بنات، ތިން ކުދިންގެ ވާހަކަ. މި ދަންނަވަނީ ދެ ކުދިން ވިޔަސް ހަމަ ތި ސަވާބު ލިބޭނެ. قال وإن كانتا اثنتين، ޙަދީޘް ކުރޭ ދެ ކުދިން ވިޔަސް ހަމަ އެ ސަވާބު ލިބޭނެ. قال فرأى بعض القوم، މި ރާވީ ވިދާޅުވަނީ ބައެއް މީހުންނަށް ހިތަށް އެރިއޭ އެކެއްގެ ވާހަކަ ސުވާލު ކުރަން. އެކަލޭގެފާނު އެކެއްގެ ވާހަކަ ސުވާލު ކުރެއްވިޔަސް ހަމަ ޙަދީޘް ކުރެއްވީހޭ އާނއެކޭ. އޭގެ މާނައަކީ އެންމެ އަންހެން ކުއްޖަކު ބަލާ ބޮޑު ކުރިޔަސް، އެންމެ އުޚްތަކު ބަލާ ބޮޑު ކުރިޔަސް، އެކަލޭގެފާނު އެހެން ޙަދީޘް ކުރެއްވީހޭ މީހަކަށް ސުވަރުގެ ލިބޭ. އެހެން އަންހެން ދަރިން ލިބުމަކީ އަސްލު ހަގީގަތުގަ އެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. ހަމަ އެއާއެކު އެއީ ވަރަށް ބޮޑު ބަޝާރަތެއް. އެއީ އޭނަ ސުވަރުގެ ދާނެ މަގެއް. އެއީ އޭނަ އެ ތަރުބިޔަތު ކުރަނީ އުއްމަތެއް އެއީ. އެއީ އަންހެން ދަރިޔަކު ރަނގަޅަށް ބަލާ ބޮޑުކޮށް ތަރުބިޔަތު ކޮށްފި ކަމުގަ ވާ ނަމަ، އެ މައިމީހާގެ އުނގުން ތަރުބިޔަތުވެގެން ނިކުންނާނެ ބޮޑު ހެޔޮލަފާ ޞާލިޙު ޖީލެއް އެއީ. އޭނަ އެ ތަރުބިޔަތު ކުރަނީ އެންމެ މީހެއް ނޫން. އެއީ އޭނާގެ ސަބަބުން ނިކުންނާނެ މާތް މަތިވެރި ޖީލެއް. އެއީ މައިމީހާ އިޞްލާޙު ވެއްޖެ ކަމުގަ ވާނަމަ، މައިމީހާއަކީ ހެޔޮ ރަނގަޅު ޞާލިޙު ދީންވެރި މީހެއް ކަމުގަ ވާނަމަ، އެ މައިމީހާގެ އުނގުން ތަރުބިޔަތުވެގެން އަންނަ ދަރިން ވާނީ ޞާލިޙު ދަރިންނަށް. އެއީ އަސްލު ހަގީގަތުގަ ޢަމަލީ ގޮތުން ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވަގުތު ހޭދަކުރާ މީހުންނަކީ އަސްލު ހަގީގަތުގަ މައިން. އެ މީހުން ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރަން. އެމީހުން އެ ދަރިންނަށް ވަގުތު ދީ، އެ ދަރިން ހާނުވާ، އެ ދަރިންނަށް ޖިސްމާނީ އަދި ނަފްސާނީ އަދި އެނޫންވެސް ތަރުބިޔަތުތައް ބޮޑަށް ދޭ ބަޔަކީ ހުރިހާ މުޖްތަމަޢެއްގަސް މާތް. އެހެންވެ މަޔަކު ރަނގަޅު އަންހެން ދަރިޔަކު ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަކީ އެއީ މުޖްތަމަޢެއްގެ ތަރުބިޔަތު ކުރަން. އެ ދަރިއެއްގެ ފަރާތުން ތިމާ މަރުވުމަށްފަހުގަވެސް ފައިދާ ކުރާނެ މުޖްތަމަޢެއް އެ ދަރިޔަކު ބިނާ ކުރާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި މާނާގެ އެތައް ބައިވަރު ޙަދީޘްތަކެއް ވާރިދުވެފައި، އަޅުގަނޑުމެންގެ ބެލެހެއްޓުން ހަމައެކަނި އަމާޒުކޮށްގެން ނުވާނެ. އެ ބެލެހެއްޓުމަކީ އެކުދިންނަށް ކާންދީ، ބޯންދީ، ޚަރަދު ބަރަދުދީ ބެލެހެއްޓުމެއް ނޫން ހަމައެކަނި. އެކުދިންނަށް ރަނގަޅު ތަރުބިޔަތު ދީ، ކިޔަވައިދީ، ތަޢުލީމު ދީ، އުނގަންނައިދީ، އެކުދިންނަށް އަދަބު އަޚްލާޤު ދަސްކޮށްދީ، އެކުދިންނަކީ ރަނގަޅު ޞާލިޙު ދީންވެރިންކަމުގަ ހަދާ، އެގޮތުގަ އަޅުގަނޑުމެން ތަރުބިޔަތު ކޮށްފިކަމުގަ ވާނަމަ، އެއީ ވަރަށް މަތިވެރި ބަޝާރަތެއް ﷲ ސުބްޙާނަހޫ ދެއްވާފަ ވޭ އަންހެން ކުދިން ބަލާ ބޮޑުކުރުމަށް. އެއްވެސް ޙާލެއްގައި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ، ބައެއް މުޖްތަމަޢުތަކު މި ދެކެވޭ ފަދައިން ދެކިގެން ނުވާނެ އެކުދިންނާ މެދު. ހަމައެއާއެކު ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މިހިސާބަށް އަޅުގަނޑުމެން ދިޔައިމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެންމެންވެސް ދަރިންދެކެ ލޯބިވޭ. ވަރަށް މަދު ބަޔަކު ނޫނީ. އެހެންނަމަވެސް، އެ ދަރިންދެކެ އަޅުގަނޑުމެން ވާ ލޯބީގަ އަބަދުވެސް، ޚާއްޞަކޮށް އަންހެން ދަރިންނާ މެދުގަ، މުޖްތަމަޢުގަ ދިރިއުޅޭ އެއްވެސް ފަރާތެއްގެ ޚިޔާނާތްތެރި އަތެއް، އެއްވެސް ފަރާތެއްގެ ކެހިވެރި މަޅިއެއް އެއިން ކުއްޖަކާ މެދުގަ ނާންނާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓަންޖެހޭ. އެއީ، ކަންކަމުގަ ސަމާލުކަން ދޭންޖެހޭ މިންވަރު ބޮޑުވަނީ، އެއިން ކަމަކަށް ސަމާލުކަން ނުދީ ހުއްޓާ ހަމަ ހިނގާ އެންމެ ހާދިސާއަކުން މުޅި މީހާގެ ޒިންދަގީ އެއްކޮށް ހަލާކުވެދާ ފަދަ ކަމެއް މެދުވެރިވެދާނެ ކަމަށް ބެލެވޭ ނަމަ، ކޮންމެ ހާލަތެއްގަ ވެސް ބަލަން ޖެހޭނީ އެފަދަ ކަމެއް މެދުވެރި ވެދާނެ ކަމަށް. އެހެންވެގެން އިސްލާމް ދީނުގަ ބައްލަވާ، އަންހެނުން ދަތުރުކުރާއިރުގަ މަޙްރަމުން ކަނޑައަޅުއްވާފަ. އޭރު ބައެއް މީހުން ބުނޭ ކީއްކުރާ މަޙްރަމުން ނަގަނީ؟ މީހަކު އެކަނި ދަތުރުކުރިޔަކަސް ނުޖެހޭނޫންހޭ އޭނަޔަކާ ފޮށޭކަށެއް، އޭނަޔަށް ގެއްލުމެއް ދޭކަށެއް. ރަނގަޅު ތެދު ވާހަކައެއް. އަންހެނުން އެކަނި ދަތުރުކުރިޔަކަސް، އަދި ތަނަކަށް އަންހެނަކު ދިޔަޔަކަސް، އަދި ކޮންމެ ގޮތަކަށް އަންހެނަކު ހުއްޓަކަސް، އޭނަޔާ ފޮށޭކަށް، އޭނަޔާ މައްލޯ ކުރާކަށް، އޭނަ ގޯނާ ކުރާކަށް ނުޖެހޭ. ކޮށްގެން ނުވާނެ އެއްވެސް މީހަކު. އެކަމް މިދަންނަވާ ވާހަކަޔަކީ، ގޯނާއެއް މީހަކު ކޮށްފާނެ، ކަމެއް މީހަކު ހިންގަފާނެ، އެއިން ކަމެއް އެންމެ ފަހަރަކުވެސް ހިނގާފިއްޔާމު އެއީ އޭނާގެ މުޅި ޒިންދަގީ އެދިޔަ ހިސާބުން. އޭނާގެ ޙަޔާތް ބަރުބާދުވީ، ބައްޕަގެ ޒިންމާވެސް އެ ހިސާބުން އަދާ ނުކުރެވުނު ކަމަށްވީ. އޭނާ ފެއިލްވީ އަސްލު ހަގީގަތުގަ. އޭނާ ހަވާލު ކުރެވިފަ އަމާނާތް އޭނާ ނުހިފެހެއްޓުނީ، ނުބެލެހެއްޓުނީ. އެހެންވީމަ، އެއިން ހާދިސާއެއް ހިނގާނީ ހާހަކުން އެއްފަހަރަކު، ލައްކައަކުން އެއްފަހަރު ކަމުގަ ވިޔަސް، އެއިން ހާދިސާއެއް ހިނގީމަ ލިބޭ ގެއްލުމުގެ ބޮޑުކަމަށްޓަކާ، ޝަރީޢަތް އަބަދުވެސް ބައްލަވާނީ، އިސްލާމީ ޝަރީޢަތް ބައްލަވާނީ، ކޮންމެ ހާލަތެއްގަ ވެސް އެކަން ދިމާވެދާނެކަން. އެހެންވެއްޖެއްޔާ އޭނާގެ ރައްކާތެރިކަން ޝަރީޢާގަ ހަވާލު ކުރެވިފަވަނީ. ދެން މިއަދު ވިދާޅުވާނެ ބޭފުޅުން، މިއަދު އަނިޔާތަކާ އެއްޗެއް ލިބެމުންދަނީ މަޙްރަމުންގެ ފަރާތުން. ރަނގަޅު ވާހަކަ. އެހެންވެސް ދަތުރުވެރިންގެ އާއްމުކޮށް ދަތުރުގަ މި ރައްކާތެރިކަމުގެ މަޙްރަމުންގެ ފިޤުހުވެރިން ގެންނަވާ ޝަރުޠުތަކެއް ހަމައެކަނި އާއިލީ ގޮތުން އޭނާ ކައިވެނި ހެޔޮނުވާވަރުގެ ފިރިހެނެއްކަމުގަ ވުން އެއެއް ނޫން ހަމައެކަނި ޝަރުޠަކީ. ފިޤުހުވެރިން ކުރައްވާ އިތުރު ޝަރުޠެއް އޮތް އޭނަ ވާންޖެހޭނެ އަމާނަތްތެރިއަކަށް. އަމާނަތްތެރިއަކަށް ވާންޖެހޭނެ ބައްޕަ ކަމުގަ ވެސް، ބޮޑުބޭބެ ކަމުގަ ވެސް، އަދި އެހެން މީހެއް ކަމުގަ ވެސް، އޭނަޔަކީ އޭނާ މެދުގަ އަމާނަތްތެރިކަމުގަ ނުވާނަމަ، އޭނާއަކަށް ދަތުރު ކުރާކަށް ހުއްދައެއް ނުވާނެ. އޭނަ ޝަރުޢީ ގޮތުން ދަތުރު ކުރުން ހުއްދަ މަޙްރަމަކަށް އޭނަ ނުވާނެ. އޭނައަކީ އަމާނަތްތެރިއެއް ނޫން. އައީ މަޙްރަމެއް ހުރުމުގެ ބޭނުމަކީ އޭނަ ހިމާޔަތްކޮށް ރައްކާތެރިކުރުން. ވެއްޖާމު އޭނަގެ ފަރާތުން ގޯނާ ގަންނަ މީހަކާއެކު ދިޔުން އެއީ އެއްވެސް މާނައެއް ހުރި ކަމެއް ނޫން. އެކީ ޝަރީޢަތް ހުއްދައެއް ނުކުރާނެ. އޭނަ ވާންޖެހޭނެ އޭނަ އަމާނަތްތެރި މީހަކަށް. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް މި ދަންނަ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ދަރިންނާ މެދުގަ ގޯނާއެއް ކުރެވިދާނެ ކަމަށް، ގޯހެއް ހިނގާފާނެ ކަމަށް އަޅުގަނޑުމެންގެ ނަޒަރު 24 ގަޑިއިރު އެކުދިންނާ މެދު ބަހައްޓަންޖެހޭ. އެއްވެސް ހާލަކަށް މި ބާބުގަ ފަރުވާ ކުޑަ ނުކުރައްވާތި. އޭގެ މާނައަކީ މިވެނި މީހަކު ނުކުރާނެ، މިވެނި މީހުންނަކީ ތިމާގެ މީހުންނޭ، އެވެނި މީހުންނަކީ ވަރަށް ގާތް މީހުންނޭ، އެވެނި މީހެއްގެ ދަރިންނަކީ ފެމިލީ މީހުންނޭ، އާއިލާ މީހުންނޭ، އެމީހުން ގާތު އޮންނަކަސް ކަމެއް ނުކުރާނެ. އެހެނެއް ނޫން ވިސްނަންޖެހެނީ. އެއްވެސް މީހަކާ މެދުގަ ކަމެއް ކުރާނެ ކަމަށް ޝައްކު ކުރާނެކޭ ނޫން. އަޅުގަނޑު ދަންނަ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ބެލެހެއްޓުން ހުންނަން ޖެހޭނެ އެއިން ކުއްޖަކާ ހަމަޔަށް އެއްވެސް މީހެއްގެ އިނގިއްޔެއް އަތެއް، އެއްވެސް މީހެއް ކެހިވެރި ޢަމަލެއް ނުފޯރާނެކަން ބައްޕަ މީހާ ކަށަވަރު ކުރަން ޖެހޭނެ، މަންމަ ކަށަވަރު ކުރަން ޖެހޭނެ. އަޅުގަނޑު މިސާލަށް ކުދިން މާލޭގެ މިސާލަކަށް ދިރިއުޅޭއިރުގަ، އަތޮޅު ތެރޭ ދިރިއުޅޭއިރުގަސް ވަރަށް ގިނަ ފަހަރަށް ތިމާގެ މީހުން ގޭގެ ކުދިން އެބަ ފޮނުވާ. ފޮނުވާއިރުގަ ނިދަން ވެސް އެބަ ފޮނުވާ. ތިން ހަތަރު ދުވަސް އުޅެން ވެސް އެބަ ފޮނުވާ، ޗުއްޓީތަކުގަ ވެސް ކުދިން އެބަ ފޮނުވާ. އެ ގޭ މީހުންނަކީ އަޅުގަނޑުމެން އިތުބާރު ކުރާ ބައެއް. އެހެން ނަމަވެސް، އެ ގެޔަށް ވަދެ އުޅެނީ ކޮން ބައެއް؟ އަޅުގަނޑުމެން ނުދަންނަ. ކިހިނެއް ކަންކަން ހުންނަ ގެއެއް؟ އަޅުގަނޑުމެން ގޭގޭ ކަންކަން ހުންނަ ގޮތަކަށް ނޫން އެ ގޭގޭ ކަންކަން ހުންނަނީ. ބައެއް ގޭގެއަކީ ހަމަ ހިތުހުރިހާ މީހުން ވަދެ ނިކުމެ، ސަކަރާތް ޖަހާ ސަމާސާކޮށް، ކުރީ ޒަމާނު ހުންނަހެން ދުފާ، މި ދުފާ ފޮރި ބަހައްޓާފަ ހުންނަ އެއްބަޔަކު އައިސް ދުފާ އަންދަނީ، އަނެއްކާ ދުފާ އަންދަނީ. މީހުން ގޮސް ދޮރުދޮރު ގޭގެ ހުއްޓަކަސް ދޮރެއް ބަންދުނުވާ ގޭގެ އެބަހުރޭ ހަމަ. ދެން އައިސް ވަންނަނީ ކޮންބައެއް، ނިކުންނަނީ ކޮންބައެއް، އެގޭގަ އުޅެނީ ކޮންބައެއް، އެމީހުންގެ ރައްޓެހިން އަންނަނީ ކޮންބައެއް، މި ވެސް ނޭނގެ އަޅުގަނޑަށް. އަޅުގަނޑުމެން މި ފޮނުވަނީ އިތުބާރު ކުރާ މީހަކަށް. އެކަމަކު އެގެޔަށް އައިސް ވަދެ ނިކުމެ ދެން އުޅެނީ އަޅުގަނޑުމެން އިތުބާރު ކުރާ ބައެއް ނޫން. އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ މިއިން ކަމެއް ހަމަ ކޮންމެ ތާކުން ކޮންމެ ދިމާލެއްގަ ވެސް ހިނގާފާނެ ކަން. އެހެން އަބަދުވެސް އަޅުގަނޑުމެން ސިކުނޑީގެ ބެލެހެއްޓުން އޮންނަން ޖެހޭނެ. ކަށަވަރުވާން ޖެހޭނެ. ކަށަވަރުވާން ޖެހޭނެ. ކޮންމެ ތާކަށް ދިޔަސް، ކޮންމެ ތަނެއްގަ އަޅުގަނޑު ކޮންމެ ކަމެއް ކުރިޔަސް، އެންމެ ފުރަތަމައިން އަޅުގަނޑުމެން ކަށަވަރު ކުރަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ދަރިންގެ ރައްކާތެރިކަން ކަށަވަރު ނުވާ މާހައުލަށް، ކަށަވަރު ނުވާ ތަނަކަށް އަޅުގަނޑުމެން ދަރިން ފޮނުވައިގެން ނުވާނެ. ކަމެއް ނުހިނގާނެ ކަމަށް ވިސްނާގެން ނުވާނެ. ކަން ހިނގަމުން މިއޮތް ދަނީ، ފެންނަމުން މިއޮތް ދަނީ، ހަމަ ކޮންމެ މީހެއްގެ ދަރިއަކަށް ވެސް ކަމެއް ދިމާވެދާނެ ކަމަށް ބަލަން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ މި ބާބުގަ އެއްވެސް ބޭފުޅަކު ފަރުވާކުޑަ ކުރައްވައިގެން ނުވާނެ. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑުމެން އެތިބީ ފެއިލްވެފަ. ދެން ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެން ކިތަންމެ ޓައިމް ދިނަސް، ކިތަންމެ ވަރަކަށް އެކުދިންނަށް ކިޔަވައިދިނަސް، ކިތަންމެ ޚަރަދެއް ކުރިޔަސް، ބައްޕައެއްގެ ހައިސިއްޔަތުން އޭނަ އެވަނީ ފެއިލްވެފަ. ކީއްކުރާ ބައްޕައެއްތޯ؟ ބައްޕަ ދުނިޔޭގަ ހުރެ އޭނަ އަނިޔާ ލިބެމުން ދިޔައީ، އޭނަ ހިމާޔަތެއް ނުކުރުން، ދެން ކީއްކުރާ ބައްޕައެއްތޯ؟ ބޭނުމެއް ނެތެއްނު. ބައްޕަ ހުރުމުގެ ބޭނުމެއް، މަންމަ ހުރުމުގެ ބޭނުމެއް ކޮބާ؟ އެ ހިމާޔަތާ ރައްކާތެރިކަން ނުދެވެންޏާ. އެހެން އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އޮތީ ވަރަށް ބޮޑަށް މިކަހަލަ ކަންތައްތަކަށް ވިސްނާ ހިސާބަށް ގޮސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ދަރިން، އެ ދަރިންގެ ސަލާމަތްގައި އެންމެ ފުރަތަމަ ކަށަވަރު ކުރަން ޖެހޭ ކަންތައް ކޮންމެ ދިމާލަކަށް އަޅުގަނޑުމެން ފޮނުވިޔަސް، ބަރާބަރަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭ ދަރިންގެ ރައްކާތެރިކަން. ދުނިޔޭގަ ހަމައެކަނި އަޅުގަނޑުމެން ގައުމެއްގަ ނޫން، ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް މައްސަލަ ބޮޑުވެފަ. ބައެއް ގައުމުތަކުގަ މި މައްސަލަ ބޮޑުވެގެން ގޮސް، އަދަބުތައް ވެސް ވަރަށް ހަރުކަށިކޮށްފަ. ދުނިޔޭގެ އިސްލާމީ ގައުމުތަކަށް ބެލިޔަސް، ކުޑަކުދިންނަށް މި ބާވަތުގެ ވިޔާނުދާ ގޯނާތައް ކުރާ މީހުންނަށް މަރުގެ އަދަބު ތަންފީޒު ކުރޭ ގައުމުތައް އެބަހުރި. ޚާއްޞަކޮށް، އޭނާގެ އުމުރު ޅަވެފަ، އަދި އޭނާގެ ތިމާގެ މީހުންގެ ތެރެއިން އަޅުގަނޑު މިހާރު މިކިޔާ އިތުބާރު ހިފޭ މަޤާމެއްގަ ހުރެ، އޭނާ ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ބަލަހައްޓަން ޖެހޭ މަޤާމެއްގަ ހުރެ، އޭނާގެ މުދައްރިސެއްކަމުގަ ވެސް، ކިޔަވައިދޭ މީހެއްކަމުގަ ވެސް، ނުވަތަ އޭނާގެ އަދި އަމުދުން އާއިލާގެ މީހެއްކަމުގަ ވެސް، މިއިން ފަރާތަކުން މިފަދަ ގޯނާއެއް ކުރެވިއްޖެނަމަ، އެމީހަކަށް މަރުގެ އަދަބު ދެވޭ. އަޅުގަނޑުމެން ތެރޭ އެންމެ ގިނަ މިކިޔަނީ ހަރުކަށި އަދަބެއް. ހަރުކަށި އަދަބަކީ ކޯޗެއް؟ ޖަލުގަ ބަހައްޓާ، ދައުލަތަށް އޭނަ ބަލަ ދެރު، ބަލަ ބަހައްޓާ ބަހައްޓާ ފަނެކަ ދޫކޮށް. އެހެންނު. އެބަ އެނގޭ މީނައަކީ މީކާ މީހެއްކަން. ހަމަ އުޅެނީ އަޅުގަނޑުމެން ތެރޭ. މުޖްތަމަޢު އޭނަ އެކަހެރި ކުރެވި، އެއީ އެންމެންގެ ސަލާމަތަށް އެކަހެރި ކުރަން ޖެހޭ މީ. މިސުރުގެ ދާރުލް އިފްތާގެ ފަތުވާއެއް މި މައްސަލާގަ ނެރެފަވޭ. އަޅުގަނޑު ހަނދާންވަނީ 2016 ނޫނީ 17 ވަނަ އަހަރު ދާރުލް އިފްތާ ނެރުނު ފަތުވާގަ ބަޔާންކޮށްފަވަނީ، މި ބާވަތުގެ ގޯނާތައް، ކުޑަކުދިން އެ ބާވަތުގެ ގޯނާތައް ކުރުން އެއީ ބިމުގަ ފަސާދަ ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި ﷲ އެ އިލާހުގެ ރަސޫލާ ހަނގުރާމަ އިޢުލާނު ކުރުމުގެ ތެރޭ ހިމެނޭ ކަމެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، إنما جزاء الذين يحاربون الله ورسوله ويسعون في الأرض فسادا أن يقتلوا أو يصلبوا أو تقطع أيديهم وأرجلهم من خلاف أو ينفوا من الأرض ذلك لهم خزي في الدنيا ولهم في الآخرة عذاب عظيم. ސޫރަތުލް މާއިދާގެ އާޔަތް. މި އާޔަތަކީ މި ޙަރާބާގެ މައްސަލަ، އެއީ މަގުފޭރުމުގެ މައްސަލަ. ޙަރާބާ އެއްކެރި ފޭރުން. މިސުރުގެ ދާރުލް އިފްތާ ނެރެ ފަތުވާ ބިނާކޮށްފަވަނީ، ކުޑަކުދިންނަށް މި ބާވަތުގެ ގޯނާތައް ކުރާ މީހުން، މި މީހުން ވަންނާނެ ކަމަށް މި ޙުކުމުގެ ތެރެއަށް. ބިމުގަ ފަސާދަ ކުރާ މީހުން، ﷲ އާ ރަސޫލާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރާ، އަދި ޙަރާބާގެ މައްސަލާގެ ތެރެއިން އެ މީހުންނަށް އެ އާޔަތުގަ އަދަބު ދެވިދާނެ ކަމަށް. އެއީ، إنما جزاء الذين يحاربون الله ورسوله ويسعون في الأرض فسادا. ﷲ އާ އިލާހުގެ ރަސޫލާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ މީހުން، އަދި ބިމުގަ ފަސާދަ ކުރާ މީހުން. އެއީ އެންމެ ބޮޑު ފަސާދައެއް ނޫން. ބިމުގަ ފަސާދަ ކުރާ މީހުން، أن يقتلوا، އެމީހުން ޤަތުލު ކުރުން. أو يصلبوا، ނުވަތަ އެމީހުން ޞަލީބަށް އެރުވުން. أو تقطع أيديهم وأرجلهم من خلاف، އަދި ތަފާތުވާނެ އެމީހުންގެ އަތްފައި ބުރި ކުރުމަށް. އެންނުތަ ހަރުކަށި އަދަބަކީ. ކަނާތަ ވާތުފައި. އަތްފައި ކެނޑުން. އެގޮތަށް ކަންކުތިވާ ގޮތް. أو ينفوا من الأرض، ނުވަތަ އެމީހުން ބިމުން ފޮނުވާލުމަށް. މީހުންނަށް އެމީހުން އުނދަގޫ ނުފޯރާ ހިސާބުތަކަށް. މި އިޚްތިޔާރު މިހިރަ ދެވިފަ. އޭގެ މާނައަކީ މި ޖަރީމާ ހިންގާ ގޮތުގެ ވައްޓަފާޅިއަށް ބަލާ ޙާކިމަށް ލިބިފައިވޭ އެކަށީގެންވާ އަދަބެއް މީގެ ތެރެއިން އިއްވުމުގެ އިޚްތިޔާރު. ބަޔަކު މި ބާވަތުގެ ޖަރީމާތައް ހިންގުމުން އެއްކިބާ ކުރެވެން ނެތީ މި ހިސާބަށް ގޮސްގެން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޖެހޭ އެކަން ވެސް ކުރަން. ކޮށްގެން ވެސް އަޅުގަނޑުމެން ދަރިން ހިމާޔަތް ކުރަން ޖެހޭ. އެއީ ގުނަވަނަށް ކެންސަރު ޖެހުނީމާ މުޅި ހަށިގަނޑުގެ ހިމާޔަތުގަ ގުނަވަން އެބަ ކަނޑާލެވޭ. ކީއްވެގެންތޯ އެތައް ބައިވަރު ދަރިއެއްގެ ހިމާޔަތުގަ އެއް ގުނަވަން އަޅުގަނޑުމެން ކަނޑާނުލެވޭ މި މުޖްތަމަޢު؟ ހަމަ ކަނޑާލަން ޖެހޭނެ. އެ ގުނަވަން ކަނޑާލާ މީހާ، ޑޮކްޓަރު މީހާ، އެ ގުނަވަން ކަނޑަނީކީ އެ ހަށިގަނޑަށް އަނިޔާވެރިވެގެނެއް ނޫން. ކަނޑަނީ އެ ހަށިގަނޑަށް އޯގާތެރިވާތީ. އެއީ ނުކަނޑައިފިއްޔާ ދެން އޮތް މި ބައިވެސް ފަނާވެ ހަލާކުވެގެން ދާނެ. އެހެންވެ މުޅި މުޖްތަމަޢަށް އޯގާތެރިވުމުގެ ގޮތުން މުޖްތަމަޢުގެ އެއް ގުނަވަނެއް ދުއްވާލަން ޖެހިއްޖާމަ އެ މީހަކަށް ޖެހޭނެ އަދަބު ދޭން. އެހެން މި އާޔަތުގަ ބަޔާންކުރާ މި ހަރާބާގެ މައްސަލާގެ ތެރެއަށް ވަންނާނެ ކަމަށް މިޞްރު ދާރުލް އިފްތާއިން ފަތުވާ ނެރެފައިވާ. އޭގެ ކުރީގަ މި ބާވަތުގެ މައްސަލަތަކާ މެދުގަ މާލިކީ މަޒްހަބުގެ ރައުޔެއް ބަޔާންކޮށްފައިވޭ. މާލިކީ މަޒްހަބުގެ ފިޤުހުވެރިން މި އާޔަތުގަވާ ހަރާބާގެ މައްސަލައިން އެމީހުން އަދަބު ދެވިދާނެ ކަމަށް. މިކަމު އެއީ ވެސް އަޅުގަނޑުމެންނަށް މިކަމު ނުރައްކާތެރިކަން ދޭހަކޮށްދޭ ކަމެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންގެ ޒިންމާ އަދަބު ތަންފީޒު ކުރުމާ، ޙުކުމް އިއްވުމާ އެއީ އަޅުގަނޑުމެންގެ ނާ ކަމެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ޒިންމާ މިދަނީ އަޅުގަނޑުމެންގެ ދަރި ސައްތައިން ސައްތަ ހިމާޔަތުގަ ހުރިކަން އަޅުގަނޑުމެން ކަށަވަރު ކުރަންޖެހޭ. އެ ހިމާޔަތަށް ރައްކާތެރިކަން ނެތް މާހައުލެއްގަ ދިރިއުޅެން ޖެހިފައިވާނަމަ، އެ ރަށެއް ދޫކޮށް، އެ ގެއެއް ދޫކޮށް، އެހެން ތާކަށް ހިޖުރަ ކުރަން ވެސް ޖެހޭނެ އެ ދަރިފުޅުގެ ހިމާޔަތަށް. އެތާ އުޅެގެން ވެސް ނުވާނެ އެފަދަ ރައްކާތެރިކަމެއް ނެތިއްޖެ. ބޭނުމެއް ނެތް. ބޭނުމެއް ނެތް ކިތަންމެ ކިޔަވައިދޭން، ތަޢުލީމް ދޭން، ޑޮކްޓަރުންމެން ޞިއްޙީ ފަރުވާ މިތާ ހުރީމަ މިހެން ދަތިކަމުގަ އެންމެން އެއްތަނެއްގެ ތެރޭގަ އެއްވެސް ރައްކާތެރިކަމެއް ނެތް މާހައުލެއްގަ އެފަދަ މީހުންނާއެކު ދިރިއުޅެން. މީނަ ތާކަށް ދެވޭކަށް ނެތޭ، މިތާނގެ ހޮސްޕިޓަލް ހުރި، މިތާނގެ ކިޔަވައިދެނީ. ބަލަ، މިތާ ކިޔަވައިދިން ހޮސްޕިޓަލް ކޮން ފައިދާއެއްތޯ އޭނަ ދަރިވަރު ރައްކާތެރިކަން ނެތިއްޔާ؟ އެހެންވީމަ، ޚުލާޞާއަކީ އަޅުގަނޑުމެންގެ ޒިންމާ އަޅުގަނޑުމެން ޖެހޭ އަދާކުރަން. މިހާ އަޅުގަނޑު މިރޭ ފިލާވަޅު ކުރުކޮށްލާނީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.